คุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากับผม ขอถวายความเคารพ แสดงความนับถือจุต๋นจุองค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยม ต้านสาธุชนคนดีตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยม ต้านสาธุชนตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรม สวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 28 เดือนพฤศจิกายน พุทธศักราช 2565 วันนี้เป๋นวันเดือน 3 เหนือ ขึ้น 5 ค่ำ เดือน 3 เหนือ ขึ้น 5 ค่ำ พร่ำว่าเป๋นวันจันทร์ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายในรายก๋าน เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดี ทุกวันจันทร์ วันพุธ แล้วก็วันพฤหัสบดี เวลาตี 5 เถิง 6 โมง 1 อาทิตย์ตี้บ่ได้มาปะญาติโยมต้านตังหลาย หลังจากตี้กลับจากสบเมยแม่ฮ่องสอน ก็มีภารกิจมากมาย บ่สะดวกตี้จะมาจัดรายก๋าน ก็เอาเทปธรรมะใส่ไปพ่อง นิมนต์ครูบาอาจ๋ารย์ ต๋นนั้นต๋นนี้ เปิ้นทำหน้าตี้แตนพ่อง ก็ต้องขอขอบคุณครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้เปิ้นดำเนินรายก๋านประคับประคองเวลา ทำหน้าตี้แตน สัปดาห์นี้เมื่อทุกอย่างคลี่คลาย บ่ติดภารกิจตังใด เวลาเอื้ออำนวย ก็มาดำเนินรายก๋านหื้อญาติโยมได้ฟังต๋ามปกติเหมือนเดิม เมื่อบ่ได้มาจัดรายก๋าน 1 อาทิตย์ หลายท่านบ่ได้ยินเสียงก็ถามหา ก็ขอขอบคุณอนุโมทนาตี้ติดต๋ามฮับฟังก๋านถามไถ่ มาปะกั๋นแล้วบ่หื้อเป๋นก๋านคลาดแคล้วเสียเวลา เจ๊านี้นำเสนอสาระธรรมะหัวข้อเรื่องความประมาทและคุณค่าของคน ความประมาทคือความขาดสติ มะทะ แปลว่าเมา ปะ แปลว่าทั่ว เอามาต่อกั๋นก็เป๋นปมาทะ แปลว่าเมาทั่ว คือความมัวเมา คนตี้มัวเมาก็คือคนขาดสติ คนขาดสติคือคนประมาท สติแปลว่าความระลึกได้ คือก่อนตี้จะทำ ก่อนจะอู้ ก่อนจะกึ๊ด ก็ต้องมีสติ คือต้องนึกเถิงก่อนว่า จะเยียะอะหยัง จะอู้อะหยัง ทำอะหยัง กึ๊ดอะหยัง ในขณะตี้ก่ำลังทำ ก่ำลังอู้ ก่ำลังกึ๊ดอยู่นี้ นอกจากจะมีสติแล้ว ก็ต้องมีสัมปชัญญะเข้ามากำกับ นั่นคือความฮู้ตั๋ว ฮู้ตั๋วว่ากำลังทำอะหยัง กำลังอู้อะหยัง กำลังกึ๊ดอะหยัง คนตี้มีสติสัมปชัญญะอยู่กับตั๋วตลอดเวลา ยากตี้จะทำผิด อู้ผิด กึ๊ดผิด คนตี้ทำผิด อู้ผิด กึ๊ดผิดอยู่ตลอด ก็เพราะว่าขาดสติ ขาดสัมปชัญญะ อุปัทวะเหตุตี้เกิดขึ้นตึงวันตึงวันเนี่ย ญาติโยมนะ บ่ว่าจะเป๋นอุบัติเหตุด้านรถยนต์ ด้านเกี่ยวกับอุบัติเหตุ รถจนคน คนจนรถ รถจนเสาไฟ ตี้ปรากฏอยู่ตึงวันนี้ มีเกิดขึ้นมาต๋ามข่าว ก็ล้วนแล้วแต่เกิดจากความประมาททั้งนั้น แม้คนตี้ บางทีฮ่ำเฮียนหนังสือ ตั้งเนื้อตั้งตั๋วได้แล้วเป๋นหลักเป๋นฐาน ชีวิตก่ำลังจะเบิกบาน ก่ำลังจะเป๋นฝั่งเป๋นฝา บางครั้งบางทีบั้นป๋ายชีวิตมาล่มละลาย สิ้นเนื้อประดาตั๋ว นั้นเพราะความประมาทในก๋านดำเนินจีวิต ไปหลงก๋านพนัน หลงสิ่งเสพติด บางทีคนได้ยศ ได้มียศแล้ว เสื่อมยศ ก็เพราะความประมาท คนตี้ยังมีชีวิตอยู่ ถ้าตั้งอยู่ในความประมาท ก็เหมือนกับคนตี้ต๋ายแล้ว ดังมีภาษิตบาลีรับรองไว้ คนประมาทเหมือนคนต๋าย เย ปมัตตา ยถา มตา คนประมาทเหมือนคนต๋าย คือต๋ายทั้งเป๋น ต๋ายจากความดี ต๋ายจากกุศล ส่วนคนตี้บ่ประมาท แม้จะต๋ายก็เหมือนคนเป๋น แม้จะต๋ายไปแล้ว ก็เหมือนคนตี้ยังบ่ต๋าย ก็มีภาษิตบาลีรับรองไว้เหมือนกั๋นว่า อัปปมัตตานะ มิยันติ คนบ่ประมาทย่อมบ่ต๋าย ก็อาศัยเหตุนี้ญาติโยม เปิ้นเถิงมีก๋านฮักษาความบ่ประมาทไว้เหมือนทรัพย์ นักปราชญ์เปิ้นฮักษาความบ่ประมาทเหมือนทรัพย์อันประเสริฐตี้สุด บัณฑิตสรรเสริญความบ่ประมาท เฮาจะหันได้ว่าความบ่ประมาทเป๋นคุณธรรมตี้ดีตี้ประเสริฐ เป๋นยอดของธรรมตังหลาย ก่อนตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์จะเสด็จดับขันธ์ปรินิพพาน องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงตรัสเตือนว่า ขอหื้อภิกษุตังหลาย จงยังก๋านหื้อเถิงพร้อมด้วยความบ่ประมาท ศรัทธาญาติโยม รถยนต์เหมือนกั๋น แต่มันบ่เหมือนกั๋น บางคันราคา 4-5 หมื่น บางคันราคา 7-8 แสน บางคันราคาเป๋น 7-8 ล้าน เพราะอะหยัง ราคารถต่างกั๋น ก็เพราะว่าคุณภาพของรถมันต่างกั๋น คุณภาพดี ราคาก็แปง คุณภาพด้อย ราคาก็น้อย วิทยุตี้เฮาฟังนี่ก็เหมือนกั๋น เนี่ย วิทยุเหมือนกั๋น แต่มันบ่เหมือนกั๋น บางเครื่องราคา 100-200 บางเครื่องราคาเป๋นหมื่น นะ เหตุตี้ราคาแตกต่างกั๋นนี่ก็เพราะว่าคุณภาพต่างกั๋น ประสิทธิภาพในก๋านทำงานต่างกั๋น คุณภาพดีราคาก็แปง คุณภาพบ่ดีราคาก็น้อย คนเฮาก็เหมือนกั๋นญาติโยม เกิดมาเป๋นคนเหมือนกั๋น แต่มันบ่เหมือนกั๋น คนเหมือนกั๋น แต่มันบ่เหมือนกั๋น บางคนเกิดมามีสติปัญญาสามารถ บางคนเกิดมาบ่มีความฮู้ บ่มีความสามารถ บางคนเกิดมามีสุขภาพแข็งแรง สมบูรณ์ บ่มีโรคภัยไข้เจ็บ บางคนเกิดมา 3 วันดี 4 วันไข้ ร่างกายอ่อนแอ เจ็บป่วยตลอดเวลา มีก้าโรคภัยไข้เจ็บมาเบียดเบียน บางคนเกิดมามีรูปร่างสง่างามสมส่วน บางคนเกิดมาอาภัพ ขี้ริ้วขี้เหร่ บางคนนี่อายุยืน บางคนอายุสั้น ตี้เป๋นอย่างนี้นั้น ก็มี ภาษิตฮับรองไว้ว่า กัมมัง สัตเต วิภัชชติ กรรมจ๋ำแนกสัตว์ จ๋ำแนกสัตว์จาใด ก็คือว่ากรรมเนี่ยเป๋นตั๋วก๋ำหนด แจกแจง หื้อดี หื้อประณีต หื้อซาม หื้อประณีต ใผจะเป๋นอย่างใดในเวลานี้ เป๋นผลสืบเนื่องมาจากกรรมเก่าของตั๋วเก่าตี้ตกแต่งแป๋งไป ผู้ใดทำกรรมอันใดไว้ ผู้นั้นก็จะต้องได้ฮับกรรมอันนั้น หลีกเลี่ยงบ่ได้ สิ่งตี้เฮามีอยู่ เฮาเป๋นอยู่เวลานี้ เป๋นสมบัติของเฮา บ่ต้องไปน้อยเนื้อต่ำใจ๋ในความอาภัพ ศรัทธาญาติโยม เมื่อมีความสมบูรณ์ มีเงินมีทอง มีลาภมียศ ก็บ่ควรดีทะนงตั๋ว จ๋นลืมตั๋ว หื้อสร้างเหตุตี้ดี คือทำปัจจุบันนี้ เปื้อจะเกิดผลในอนาคต ก็ขอหื้อเฮาตังหลายญาติโยม ได้ยืนหยัดในหลักพุทธศาสนาว่า ผู้ใดทำกรรมอันใดไว้ ผู้นั้นก็จะต้องได้ฮับผลของกรรมนั้น ทำดีเฮาก็จะต้องได้ฮับผลดี ทำชั่วเฮาก็จะต้องได้ฮับผลชั่ว ผลกรรมตี้เฮาจะได้ฮับนั้นน่ะ จะเป๋นร้อยเต้าปันทวี ทำดีจักได้ดีร้อยเต้าปันทวี ทำนองเดียวกั๋น ถ้าเฮาไปทำบ่ดีทำชั่ว เฮาก็ได้ฮับผลของก๋านทำบ่ดีร้อยเต้าพันทวี เป๋นอย่างนี้ ญาติโยมต้านสาธุชนตังหลาย เฮาทุกคนนี่ ตื่นมาล้วนแล้วแต่มีก๋านมีงานมีหน้าตี้ บางคนตื่นมาก็ได้งานไปอย่างนึ่งสองอย่าง บางคนก็ ปุ้นละ ญาติโยมเดินทางไปต่างจังหวัด บางคนก็ยังอยู่ในตี้นอนอยู่ก็มี บางคนก็ตื่นมาแล้ว ตื่นมาก็ล้วนแล้วแต่ทำหน้าตี้ โยมก็ทำหน้าตี้ของโยม พระก็ทำหน้าตี้ของพระ หน้าตี้ของพระก็คือเผยแผ่ธรรมะ เวลาเมื่อเจ๊านี่มันม่วนดี เพราะมันโล่งดี ญาติโยมเขาก็บ่ได้ไปสาละวนเรื่องอื่น ขวายมาน้อย เฮาก็ต่างคนต่างไปก๋าน แต่เมื่อเจ๊านี่มันสะดวกดี นอนฟังก็ได้ ทำกับข้าวไปตวย นึ่งข้าวไปตวย นอนฟัง อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ห้องน้ำห้องครัว อยู่ในสวน ในต้ง ในไฮ่ อยู่ตี้ไหนก็ฟังได้ ต้านผู้ฟังญาติโยม คนเฮานี่ มีก๋านมีงานตี้จะต้องจัด ตี้จะต้องทำเหมือนกั๋นกู้คน เกิดมาแล้วจะอยู่บ่ดาย อยู่เฉยๆ โดยตี้บ่ทำอะหยังเลยนี่ คงจะยาก เป๋นไปบ่ได้ เอาแต่กิ๋นแต่นอน นอนแล้วก็กิ๋น กิ๋นแล้วก็นอน โอ้ อันนี้มันก็เป๋นไปบ่ได้ บางคนนี่ต๋อนทำงานนี่ โอ้ อย่ามาทำงานลำบาก ตุ๊กข์ยาก แต่ว่าเมื่อใดจะได้นั่งกิ๋นนอนกิ๋น เถิงเวลาได้นั่งกิ๋นนอนกิ๋น แต่ โอ้ อย่ามาก้าย ใค่เยียะก๋าน ใค่ทำงาน ต๋อนทำงานก็ โอ้ เมื่อใดจะได้สบาย ต๋อนสบายนี่ก็บ่ม่วนนะ ก้ายนะ อยากทำงาน นี่ ญาติโยม เป๋นจาวบ้านก็มีงานแบบจาวบ้าน เป๋นจาววัดก็มีงานแบบจาววัดเนาะ งานมีอยู่สองอย่าง งานในหน้าตี้อย่างนึ่ง ซึ่งก็ถือว่าเป๋นงานประจ๋ำ งานแถมอย่างนึ่งเปิ้นฮ้องว่างานอดิเรก คืองานขาจร ก๋านทำงานของบางคนนี่ก็ประสบความสำเร็จในหน้าตี้ มีความภาคภูมิใจ๋ เมื่อเข้าฮับราชก๋านแล้ว เจริญก้าวหน้า จากหน้าตี้ก๋านงาน เป๋นปลัดอำเภอ ก้าวหน้าขึ้นเป๋นนายอำเภอ เป๋นปลัดจังหวัดก็ขึ้นเป๋นรองผู้ว่า ขึ้นเป๋นผู้ว่า จ๋นในตี้สุดก็ประสบความสำเร็จในหน่วยงานองค์กรนั้น อย่างนี้ถือว่าประสบความสำเร็จ ตี้เป๋นอย่างอี้ได้นั้น เป๋นเพราะว่าเขามีความมุ่งมั่น เอาจริงเอาจัง ทำงานบ่เลาะและโหลงเหลง บางคนงานในหน้าตี้ บ่ได้ทุ่มเทอย่างแต๊ บ่ได้ทำอย่างจริงจัง มอกทำหื้อป๊นๆ มือไปวันนึ่ง แต่บางทีก็ไปทุ่มเทเอาจริงเอาจัง เอาเป๋นเอาต๋ายกับงานรอง งานอดิเรก งานประจ๋ำนั้นบ่ได้จริงจัง เน่อ แล้วบางทีก็ไปประสบความสำเร็จงดงามในงานอดิเรก อย่างสมมุติว่าเป๋นพนักงานบริษัท เน่อ แต่ว่าไปเล่นกีฬาเก่ง แฮ่ อย่างอี้ก็มี ความสำเร็จในก๋านงาน บ่ว่าจะเป๋นงานในหน้าตี้ ก็ว่างานอดิเรก ก็ขึ้นอยู่กับความทุ่มเท เอาจริงเอาจัง คือบ่ได้ทำเล่นๆ เยียะอะหยังก็เยียะแต๊ๆ ทำอะหยังก็ได้สำเร็จ ป้อก๊าแม่ก๊า ไปกาดไปลี ตื่นเจ๊าขึ้นมาก็ไปละ บางทีก็หลับเดิ็กนะ ไปก๊าไปขาย ต้องก๋านความร่ำรวย ต้องก๋านกำไร จาวนาจาวสวน ทำนาทำสวนก็อยากจะได้ผลผลิตด้านก๋านเกษตรตี้มันเพิ่มพูน ข้าราชก๋านก็ต้องก๋านเลื่อนยศ เลื่อนต๋ำแหน่ง เลื่อนขั้นเงินเดือน ญาติโยมตังหลาย ความสำเร็จของทุกคนทุกสาขาอาชีพนี้ ขึ้นอยู่กับความตั้งใจ๋ ขึ้นอยู่กับความจริง คือจะทำอะหยังก็ทำหื้อมันจริงจัง ทำหื้อมันเป๋นเรื่องเป๋นราวไปเลย บ่ดีเลาะแหละ จะเป๋นอะหยังก็หื้อมันเป๋นแต๊ๆ เป๋นหื้อมันเต๋มตี้ เป๋นหื้อมันเต๋มตั๋ว บ่ดีเลาะและโลเล นะ ญาติโยมต้านสาธุชน มีบาลีฮับรองไว้เหมือนกั๋นว่า ยังกิญจิ สิทิลังกัมมัง นะตังโหติมหัพพลัง ก๋านงานอะหยังก็ต๋ามนี่ ตี้มันย่อหย่อน มันบ่มีผล มันบ่ได้ผล ฉะนั้นคนตี้หวังความสำเร็จในก๋านงาน ก็บ่ควรตี้จะทำหื้อมันย่อหย่อนในก๋านงาน ท่านผู้ฟังญาติโยม ต้านสาธุชนต้านตังหลาย อะหยังเป๋นเหตุหื้อเฮามีความสำเร็จบ่เต้ากั๋นนะ บางทีเฮามาคิดไปคิดมา อ๋อ มันอยู่ตี้ความตั้งใจ๋ มันอยู่ตี้พฤติกรรม มันอยู่ตี้กรรมของแต่ละคน ตึงกรรมเก่ากรรมใหม่ กรรมมีสามอย่าง กายกรรม วจีกรรม มโนกรรม อะหยังเป๋นเหตุหื้อเฮาต้องประสบกับเคราะห์กรรม โอ้ บางท่านบางคนก็บ่นอยู่ ยังเป๋นกรรมของผมแต๊เน่อ ยังเป๋นกรรมของข้าเจ้าแต๊เน่อ วันนึ่งมีคนต้องขังคนนึ่งมาถาม โอ้ ปี๋นี้มีข่าวดีว่าจะได้ฮับพระราชทานอภัยโทษแก่ผู้ต้องขัง ผู้ต้องโทษทั่วราชอาณาจักร เปิ้นจะลดหย่อนหื้อ ถ้าเป๋นนักโทษจั้นดี เปิ้นก็จะป่อยออกมา ได้ข่าวดี นักโทษคนนี้ตั๋วเขาก็อยู่ในข่ายตี้จะได้รับพระราชทานอภัยโทษก่อ ก็เลยถาม นะ ไปต้องโทษอะหยัง ศาลตัดสินอะหยัง ติดมาแล้วกี่ปี๋ แล้วก็เหลือกี่ปี๋ ก็ได้รับกำตอบว่า ได้ต้องโทษในโทษฐานตี้ไปลักทรัพย์ ศาลตัดสินจ๋ำคุก 1 ปี๋ บ่าเดี่ยวนี้ตัดสินมาแล้ว 7 เดือน จ๋ำคุกมาแล้ว 7 เดือน เหลือแถม 4 เดือน ก็เข้าเกณฑ์ตี้จะได้รับก๋านอภัยโทษ แล้วทรัพย์ตี้ไปลักขโมยเปิ้นมานี่ มีมูลค่าเต้าใด ใจ๊เวลาในก๋านตี้จะไปลักทรัพย์เปิ้นเนี่ย กึ๊ดมาเมินเต้าใด ก็ได้รับกำตอบว่า ไปลักของเปิ้นนี่ก้าบ่เถิงปัน แล้วไปลักของเปิ้นใจ๊เวลาบ่เถิง 10 นาที โอ้ ฟังแล้วหดหู่ใจ๋ ไปลักครัวเปิ้นก้าบ่เถิงปัน จะต้องไปติดคุก 1 ปี๋ แล้วใจ๊เวลากึ๊ดนี่บ่เถิง 10 นาทีเนี่ย นี่ โอ้ มันบ่คุ้มกั๋น ท่านผู้ฟัง อยากได้ของราคาบ่เกิน 1,000 ใจ๊เวลาบ่เถิง 10 นาทีในก๋านตี้จะไปลักทรัพย์ ในก๋านตี้จะไปขโมย แต่ต้องอยู่ในคุกเถิง 365 วันนะ นะ ญาติโยม วันนึ่งมี 24 ชั่วโมงอะ มันบ่คุ้มนะ โอ้ ทำหื้อนึกเถิงพุทธภาษิตตี้ปรากฏในธรรมบทขุททกนิกายว่า สานิ กัมมานิ นยันติ ทุคคติง แปลว่าจาใด แปลว่ากรรมของตั๋วเก่าย่อมนำไปสู่ทุคติ ตี้ต้องเข้าไปเสวยทุกขเวทนา อยู่ในคุกในตาราง เพราะก๋านกระทำของตั๋วเก่า ตรงกั๋นข้ามกะ ตรงกั๋นข้ามกับคนตี้ไปสู่สุคติ คือไปสู่ตี้ดีงาม กำว่าสุคติ คือว่าตี้ดีงาม ทุคติ ก็คือตี้มันบ่ดีบ่งาม สุคติ คือตี้ดีงาม ตี้เฮาหุม ตี้เฮาชอบ อย่างก๋านไปบวชเป๋นพระ เป๋นพระสงฆ์องค์สังฆเจ้า อยู่ตั้งแต่นวกะจ๋นเป๋นเถระมหาเถระ เป๋นพระจั๊นผู้ใหญ่ เป๋นครูบาอาจ๋ารย์ อันนี้ก็เพราะว่ากุศลกรรมนำไป นะ หรือบางทีไปทำงานในเอกชน จ๋นประสบความสำเร็จเจริญก้าวหน้า ก็เพราะกรรมของตน กรรมของตั๋วเก่าเนี่ย ถ้าเป๋นกรรมชั่วก็ปาตั๋วไปตกต่ำ ถ้าเป๋นกรรมดีก็ปาหื้อตั๋วเองได้สูงส่ง ถ้าเป๋นกุศลก็นำไปสู่สุคติ ถ้าเป๋นอกุศลก็ไปสู่ทุคติ ฉะนั้นนี่ก่อนตี้จะกึ๊ดจะทำ จะกึ๊ดอะหยังลงไป ก็ขอหื้อไตร่ตรองใคร่ครวญพิจารณาดี ว่าสิ่งตี้ทำไปเนี่ยเป๋นกุศลหรือว่าอกุศล ในจีวิตของเฮาจะเอากุศลเป๋นผู้นำตางนำจีวิต หรือว่าเอาอกุศลมาเป๋นผู้นำตางนำจีวิต ก่อนตี้เฮาจะไปสู่สุคติหรือว่าทุคติน่ะ ก็เพราะตั๋วเฮาเองทั้งนั้นเป๋นผู้ลิขิตจีวิตตน เขียนจะต๋าจีวิตของตั๋วเอง นะ ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ญาติโยมต้านผู้ฟัง หมู่เฮาตังหลายนี่ บางทีดังหรือว่าจมูกฮูดัง มันบ่เกยกับกลิ่นตี้มันเหม็น กลิ่นตี้มันบ่ชอบ มันก็ตึงแต๊เน่อ ญาติโยม อันตะวานี่ โอ้ เซาะหาจักกิ้ม มันมาต๋ายในห้องตี้อาตมานั่งอู้เนี่ย ตั๋วน้อยเดียวนะ แต่ว่าอิทธิฤทธิ์ของมันนี่ปะชวนหื้อปวดหัว ต๋ายยัดตี้ไหนบ่ฮู้ โอ้ เฮาได้รื้อครัวหมดนะ เพราะเซาะหาจักกิ้มตั๋วเดียวนะ ตั๋วนิ้วเดียวนะ มันต๋ายใหม่ๆ มันก็บ่มีอิทธิพลเนาะ บ่ากองมันเน่าแล้ว ปอด ถูกได้รื้อหมดอะ เซาะหา โอ้ เป๋นว่ามันไปต๋ายยัดหนังสือ มันเซาะตี้ต๋ายคนเดียวมัน ใผก็บ่ได้ทำหยังหื้อมัน ได้รื้อหนังสือออกมาหมดกู้เล่ม เอามาตากมายาง เอามายาง ยาง เอามาตากแห้งแล้วบ่ เอาแดดฟาดแล้วบ่ เอาน้ำเจ็ดแห้งแล้วบ่ เถิงจะเอาใส่ไว้อย่างเก่าโด จักกิ้มตั๋วเดียวนี่ ลองถ้าเฮาบ่ได้เซาะได้ผ่อหาสาเหตุ มันก็เหม็นตลบอบอวลอยู่ในห้อง เหม็นโออยู่นี่แหละ ป้า ศรัทธาญาติโยม ฮูดังเฮานี่มันมีหน้าตี้ในก๋านสูดดมนะ แต่ตุ๊กนี่มันไปตกตี้ก๋ายปู้นแด่ ก๋ายนี่มันต้องเซาะต๋า เซาะหาละ เอาล่ะ ศรัทธาญาติโยม หมู่เฮานี่บ่เกยชินกับกลิ่นเน่าอย่างนี้ ถ้าไปสัมผัสกับกลิ่นเน่านี่ บางทีเฮาก็ทนบ่ได้ โอ้ ง่ายๆ อย่างศพ มีอุบัติเหตุ ศพบางศพนี่ดูแทบบ่ได้ แต่ว่าหมู่ตี้เปิ้นทำงานกู้ภัย ตี้เปิ้นทำงานคุณหมอตังหลายเนี่ย สัปเหร่อเนี่ย ตี้เขาอยู่กับหั้นจ๋นเกยชินนี่ โอ้ ก๋ายเป๋นเรื่องธรรมดานะ ญาติโยม คนตี้ไปอยู่เมืองนอกเมืองนามาเมิน ขับรถพวงมาลัยซ้าย คุ้นเคย บ่ากองมาเถิงเมืองไทยก็จะต้องไปขับพวงมาลัยขวา เนี่ย คนตี้เกยขับพวงมาลัยซ้ายไปอยู่เมืองนอกนี่คล่องแคล่วละ ชำนาญ มันเป๋นเรื่องแปลก เพราะว่าเกยชิน แต่ถ้าเมืองไทยนี่ลำบาก คนไทยเฮาเกยขับพวงมาลัยขวา เกิดความคล่อง บ่ากองไปขับรถพวงมาลัยซ้ายเนี่ย โอ้ ไปบ่เป๋น ไปบ่จ่าง นะ เหมือนเดียวกั๋นนะ ญาติโยมบางคนสัมผัสกับความดีมาตลอด หันป้อแม่ปู่ย่าต๋ายาย บรรพบุรุษของเฮา เปิ้นนำปาเฮา ไปวัดไปวา ทำบุญกิ๋นตาน ได้ยินแต่เรื่องดีๆ ได้หันภาพดีๆ จ๋ำแต่ความดี ก็ทำหื้อจิตใจ๋ของเขานั่นน่ะ ฝักใฝ่แต่ความดี เพราะหยัง เพราะได้รับก๋านฝึกฝนอบรมมา ทำแต่เรื่องดีๆ แต่ถ้าลองหันแต่ภาพบ่ดี ก็มาทำบ่ดี ญาติโยมตังหลาย ความดีนี่จะเป๋นสิ่งตี้ทำได้ยาก ถึงแม้ว่ายาก มันเหมือนเข็นครกขึ้นภูเขา เหมือนพายเฮือทวนน้ำ แต่สำหรับคนตี้ดีเนี่ย ญาติโยม เปิ้นได้หันมาตลอดว่า ทำดีมันได้ดีแต๊ลู เปิ้นก็จะเพียรพยายามสะสมความดี ทำความดีไว้ ความดีนี่ทำได้ง่าย ดีกับตั๋วเก่าคืออย่างใด คือบ่ต้องไปมัวเมากับอบายภูมิ อบายมุข อบายมุข เป๋นนักเลงสุรา เป๋นนักเลงผู้หญิง นักเลงก๋านพนัน เที่ยวกลางคืน นะ คบคนชั่วเป๋นมิตร เกียจคร้านก๋านทำงาน หื้อทำตรงกั๋นข้ามนะ เรียกว่าความดี แต่ถ้าไปทำสิ่งหมู่นี้ก็เรียกว่าความบ่ดี ดื่มสุรา เที่ยวกลางคืน เนี่ย หมู่เนี่ย นะ เฮาจั่งได้ยินข่าว โอ้ มีเรื่องมีราวกั๋น ตี๋ 1 ตี๋ 2 ทะเลาะเบาะแว้ง บุบหัวตี๋ต๋ากั๋น ร้านอาหาร ต๋ามผับ เวลามีเรื่องออกมา ป้อแม่ก็ปกป้องลูกอะ ว่าลูกเป๋นคนดี ตี้จริงอู้เถิงอะ ต๋ามเวลานี่มันบ่ดีนะ มันเที่ยวกลางคืนน่ะ จัดอยู่ในกลุ่มอบายมุขน่ะ เที่ยวกลางคืนบ่ปอก็ไปกิ๋นเหล้าเมายา บ่ดีสักคน ญาติโยม แต่ถ้าเฮาหลักธรรมไปจับนะ เรื่องกฎหมายก็ว่ากั๋นแถมเรื่อง เปิ้นตึงบอกแล้วเหรอ คนดีเปิ้นบ่ไปกั๋นลู สถานตี้อย่างนั้นน่ะ นะ บ่อนก๋านพนันเนี่ย เนาะ ดูก๋านละเล่นเนี่ย คบคนชั่วเป๋นมิตร นี่นะ คนดีเปิ้นไปไปกั๋นจะใดอะ แต่เขาก็ทำได้ เมื่อมีเรื่องขึ้นมาแล้ว เอาละ เรียกร้องหาความดี เรียกร้องหาความยุติธรรม โอ้ ความดีมีไหนหมด นี่นะ ญาติโยมต้านตังหลาย ก๋านตี้จะมาฟังเตสน์ฟังธรรม ก๋านตี้จะมาอาบน้ำฟังธรรม รักษาศีล ไหว้พระสวดมนต์ ปฏิบัติกรรมฐาน บางทีมันทำได้บ่ยาก มันยากตั๊ดตี้จะไป จะทำหรือไม่ นะ บางทีเฮาต้องสมัครใจ๋ ยิ่งทำยิ่งสบาย ยิ่งทำยิ่งสุขใจ๋ ถ้าเฮาบ่ทำ เฮาก็บ่ฮู้ สุกลังสาธุนาสาธุ ความดีอันคนดีทำง่าย ถ้าเฮาต้องก๋านสังคมดี เฮาต้องจ้วยกั๋นเน่อ ญาติโยม ถ้าเฮาต้องก๋านสังคมดี เฮาต้องจ้วยกั๋นสร้างสิ่งแวดล้อมตี้ดี ปลูกฝังลูกหลานดีๆ หื้อเขาได้หันอะหยังดีๆ หันประเพณี หันจารีตประเพณีตี้ดีตี้งดงาม อย่างตี้ละอ่อนเจียงใหม่เฮานี่ไปแข่งขันรายก๋านเพลงก็ได้ฮับรางวัล เปิ้นเอาของดีไปอวด ศิลปะวัฒนธรรม เอาก๋านแสดง เอาความสามารถ เอาของดี เอาความดีไปอวดกั๋น เนี่ย ญาติโยม เปิ้นบ่ใจ้เอาความบ่ดีไปอวด ประกวดนางงามเนี่ย บ่ใจ้ว่าประกวดความบ่งามหรอก เนี่ย ญาติโยม นักร้องก็ดี นักแสดงก็ดีนี่ นะ ในละครเรื่องนึ่งนี่ ถ้ามีตั๋วร้าย ตั๋วบ่ดี ตั๋วอิจฉา คนชมก็ปะจังแต๊เนอ แล้วเฮาตังหลาย ถ้าว่าชีวิตความเป๋นจริงนี่ เฮาจะไปเยียะหื้อเปิ้นจังเยียะหยังอะ เฮายังบ่แสดงละคร ทำบทบาทตั๋วเองหื้อเป๋นคนดี ถ้าหื้อเปิ้นฮัก เฮาผ่อหนัง เฮายังจังตั๋วโกง เฮายังจังตั๋วอิจฉา เนี่ย เฮายังมาอินดูนางเอก อินดูพระเอก และชีวิตความเป๋นจริงบางทีเนี่ย เฮาผ่อหนังผ่อละคร เฮาแยกแยะได้หมดว่านั้นเป๋นตั๋วอิจฉา นั้นเป๋นตั๋วโกง นั้นเป๋นผู้ร้าย นั้นเป๋นคนบ่ดี เฮาแยกได้หมด แต่ชีวิตความเป๋นจริง เฮาทำไมบ่เลือก บ่เลือกทำอันใดดี อันใดบ่ดี เฮายังบ่ฮู้ เฮาควรตี้จะได้ฮับสิ่งดีๆ ได้สัมผัสแต่สิ่งดีๆ อันนั้นเฮาก็จะต้องจ้วยกั๋นนะ หื้อลูกหลานได้ฮู้ มีความกระตือรือร้นตี้จะทำความดี เฮามาจ้วยกั๋นทำดีกั๋นตั้งแต่วันนี้ ถ้าวันนี้ดี วันพูกก็ดี เพราะอดีตดี อนาคตปัจจุบันก็ดี เนี่ย มันมีความสัมพันธ์กั๋นเป๋นลูกโซ่ ถ้าเฮาต้องก๋านหื้อบ้านเมืองเฮาเต๋มไปด้วยคนดี เฮาก็ต้องลงมือทำความดีหื้อเป๋นแบบอย่างแก่ลูกหลานเหลน เปื้อหื้อเขาได้เกยกับความดี เพราะว่าเฮาในฐานะตี้เป๋นป้อเป๋นแม่ เป๋นปู่ย่าต๋ายาย ได้ทำแบบอย่างหื้อเขาได้หัน นะ ถ้าเฮาบ่สามารถตี้จะทำด้วยตั๋วเอง นะ เฮาก็จักจวน นะ ถ้าเฮาบ่สามารถตี้จะทำได้ เฮาทำบ่ได้เตื้อ เฮาก็บ่ควรตี้จะทำความชั่วหื้อละอ่อนได้หัน เพราะมันจะเป๋นแบบอย่างตี้บ่ดี เป๋นสิ่งแวดล้อมตี้มัน นะ ลูกหลานเขาจะเอาเป๋นแบบอย่างไปในตางตี้บ่ดี นะ ญาติโยมต้านสาธุชน อ้าว อู้ไปกะเวลากะโวย ปุ๊บปั๊บ ปุ๊บปั๊บ นะ ผ่อเวลาก็รวดเร็ว ต๋อนนี้ 5 โมง 49 นาที ใผตี้ยังบ่ลุกเตื้อกะเกียมตั๋วตื่นมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า วันนี้วันพูกก็เจิญจวนฮ่วมงานบุญ แสดงมุทิตาจิต กับพระมหาพงศพร เปรียญธรรมเก้าประโยค พระมหาพงศพร ณัฐวังโส เปิ้นได้เปรียญธรรมเก้าประโยค แล้วก็เป๋นนาคหลวงตวย อุปสมบทไป เปิ้นจะทำบุญกั๋น 2 วัน 28 29 ตี้วัดหนองลั่ว ตำบลยางคราม อำเภอดอยหล่อ จังหวัดเจียงใหม่ 28 วันนี้ทำบุญทักษิณานุปทาน เวลา 15 นาฬิกาเป๋นต้นไป วันพูก 29 ก็สืบจะต๋าแบบล้านนา เวลา 9 นาฬิกาเป๋นต้นไป เจิญจวนญาติโยม ต้านสาธุชนต้านตังหลายเน่อ ต่อไปก็วันตี้ 1 ธันวาคม ตรงกับเดือน 3 ขึ้น 8 ค่ำ ก็ 8 ค่ำหน้านี่นะ พฤศจิกายนนี่มีอยู่ 30 วัน เดือนหน้านี่เดือนธันวาคม เดือนพฤศจิกายนก็เหลือเพียง 2 วันเนาะ วันตี้ 1 ธันวาคมนี่ขอเจิญจวนฮ่วมงานสืบจะต๋า ทำบุญอายุวัฒนมงคลครบ 6 รอบ 72 ปี ท่านพระครูสังวรศิลาภิรักษ์ วัดไซมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ วันตี้ 1 ธันวาคมเน่อ ก็เจิญจวนญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย แล้วก็วันตี้ 11 ธันวา ก็งานประจ๋ำปี๋ อิติปิโส ตี้ปากตางเจริญ ก็เจิญจวนญาติโยม รายละเอียดจะใดนั้นก็หลังวันตี้ 1 ก็ก้อยมาอู้กั๋น วันตี้ 12 เถิงวันตี้ 22 งานปริวาสตี้วัดม่อนฤๅษี เว้นมา 3 ปี๋นะ ปี๋นี้เปิ้นก็จะจัดเหมือนเดิม เจิญจวนญาติโยมไปใส่บาตรต๋อนเจ๊า ฟังธรรมต๋อนค่ำ จะไปปฏิบัติธรรมก็ได้ 10 วัน ตี้วัดม่อนฤๅษีนะ เจิญจวนญาติโยมตวยเน่อ ใส่บาตรเมื่อเจ๊า เวียงป่าเป้าก็เปิ้นก็จะมานอนกั๋น มานอนวันตี้ 11 แล้วก็วันตี้ 12 นั้นเปิ้นก็จะไปใส่บาตรตี้วัดม่อนฤๅษี เป๋นประจ๋ำอย่างนี้ทุกปี๋นะ เว้นมาได้ 2 ปี๋แล้ว 2-3 ปี๋ ตั้งแต่โควิดมานี่เนาะ ปี๋นี้ก็เปิ้นก็จะจัดกั๋น ขอเจิญจวนเน่อ ญาติโยมเน่อ เอาเนาะ ปอเต้าอี้ก่อนบ่ ใผจะโทรมาอู้จ๋า ก็ขอเจริญปอนโทรเข้ามา ตี้เบอร์โทร 099 8366 322 อ้าว โทรเข้ามาแจ้งผลก๋านฮับฟังอู้จ๋าสนทนากั๋นได้ อยู่ตี้ไหนตังใด เนี่ย ติ๊ดนึ่งผ่านไป บ่ได้เข้ารายก๋าน ญาติโยมบางท่านฟังอยู่กา บ่ฟังเตื้อกา กาว่าบ่ลุกเตื้อ ลุกแล้ว ชัดก่อ หมายเลขโทร 099 8366 322 เจริญพร กราบไหว้สาครับท่านพระครู อ้าว โทรจากตี้ไหน ดอยขะหม้อครับผม ดอยขะหม้อ อ๋อ ครับผม ฟังชัดดีเนาะ ครับ ชัดเจน ดีครับ ชัดเจน ชัดแจ๋ว 104 ฝายหิน ครับ โมทนาบุญโตย ดอยขะหม้อ บ่าเขือแจ้ละปูน เจริญพร ไหว้สาเจ้าท่านอาจารย์ โทรจากตี้ไหน แม่อยู่บ้านอุโมงค์ละปูนนะเจ้า อุโมงค์ละปูน เจ้า ฟังท่านเน่อ อายุเต้าใด ยาย 71 แล้วเจ้า 77 แล้วกา เจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า เออ อยู่ดีมีสุข เจ้า คนน้อย คนน้อย เหลือแถม 5 นาที จ๋ำเบอร์ดีๆ เน่อ ฟังอาตมาก็โทรเบอร์นี้ ต๋นอื่นเปิ้นก็มีแหมเบอร์ เบอร์โทรนะ ฟังต๋นนั้นโทรหาต๋นนี้มันถูกนะ ฟังเบอร์โทรดีๆ ต๋นใดต๋นนั้น เจริญพร กราบไหว้สาเจ้าท่านพระครู อ้าว ว่าจะได้ ฟังอยู่เจ้า ชัยปราการ ชัยปราการ ชัดเจนดีเจ้า โมทนา สายต่อไป 099 8366 322 เจริญพร นมัสการครับท่านพระครูวิทยาครับผม ครับผม โทรจากไหน น้องกบ เพื่อนน้องเบล โทรจากแม่ริมครับ อ๋อ แม่ริม ครับผม น้องเพื่อนน้องเบลเน่อครับผม ฟังชัดเจนดีเนาะ ครับผม อนุโมทนา สาธุ แม่ริม เจริญพร เจ้า ครับ เออ หลุดไปเหรอ มาใหม่ เจริญพร ไหว้สาเจ้าพระครู เจ้า ลิห้วยโทกนะเจ้า แม่ลิห้วยโทก บ้านโฮ่ง เจ้า โมทนา บ้านยายมันสุดยอดเนาะ สายต่อไป เจริญพร นมัสการเจ้า ศรีโพธาราม ศรีโพธารามแม่ริม เออ แม่นสารภี เจ้า โมทนาเน่อ สายต่อไป เจริญพร กราบไหว้สาเจ้าค่ะพระครู ฟังอยู่เน่อ แม่สมศรี เจียงใหม่ บ้านนันทาราม อำเภอฝางเจ้า นันทารามเมืองฝาง สายต่อไป เจริญพร ติดแล้วเน่อ กราบไหว้สาพระอาจารย์เจ้า อ้าว แม่ไลภาพเตจะ ว่าแต่ไปแม่เอ้ย เป๋นอ่อนเป๋นเพลีย ตาก็บ่หันนี่ เป๋นหยัง ฟังรายก๋านก่อน ไปเฮียนปากตางเจริญนี่แม่ขออนุโมทนาด้วยนะเน่อ ฟังวิทยุก็ดีแล้ว นี่สุขภาพบ่ดีเนาะ น่ะ เฒ่าแก่แล้วเหรอ เจ้า เนี่ยฝากไปหอมนะแม่เน่อ โมทนา สายต่อไป บ่ได้มาเป๋นหยัง ฟังวิทยุอีกก็ดีแล้ว อ๋อ ฟังไปไหนบ่ได้ก็จะไปไป คนเฒ่า จะไปฝืน เอาร่างก๋ายเฮาฮู้ตั๋วเองนะ จะไปฝืนตั๋วเอง ไปบ่ได้ก็พักผ่อนอยู่บ้าน เอาไปล้มไปต้าวแล้ว โอ้ ลำบาก ลูกหลานจะว่า เฮ้อ เป๋นต๋าตุ๊เจ้านั่นนะ เจริญพร โทรจากตี้ไหน อ๋อ ห้างฉัตร ห้างฉัตรกะ ยาวจัด อนุโมทนา สายต่อไป ห้างฉัตร ลำปาง เจริญพร ไหว้สานมัสการเจ้า โทรจากตางใด จากอำเภอแม่แจ่ม บ้านต่อเรือเจ้า ต่อเรือแม่แจ่ม เจ้า อ๋อ เปิ้นจะมีเปิ้นหลวงแล้วแต๊ ฮะ เจ้า 13 ประมาณวันตี้ 13 14 15 13 เถิง 16 มกรา เจ้า ปี๋หน้าปู๊นก่อน เจ้า ปี๋หน้าก้อยอู้กั๋น สีเมินแต๊ เจ้า นิมนต์เน่อต้าน เออ สาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า เฮาอู้เถิงปี๋หน้านี่สีเมินนะ ตี้แต๊ก็เดือนเดียวนะ ปี๋หน้าก่อนเนี่ย สีเมินแต๊ เมินว่า เอาสายสุดท้าย เจริญพร นมัสการเจ้า ต้านพระครู โอ้ สันขยอมสันทราย ฟังอยู่นะเจ้า ฟังอยู่เนาะ โอ้ ได้สาระดีขนาด กรรมฐานแล้วมาเปิดตี 5 เกิ่งก็ เออ จับพอดีแล้ว จับพอดี ดีแล้ว เจ้า อนุโมทนา เจ้า นมัสการเจ้า อ้าว ลาไปก่อนศรัทธา ฟังต้านพระครูวัดไซมูลต่อ วันตี้ 1 ก็จะไปลืมเน่อ ใผว่างก็มางานสืบจะต๋าเปิ้น 1 ธันวา ตี้วัดไซมูลแม่ก๊า อาตมาลาศรัทธาไปก่อน โจคดีมีใจ๋ อายุ วัณโณ สุขัง พลัง มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา